ครับ สวัสดีครับ เอฟซี มื้อนี้มาติดตามแนวทางจากหลวงพ่อวัดป่า สายเหยียบเลขแม่นๆ เป็นโค้งสุดท้ายของวันที่ 15 มื้อนี้กำลังมาฮอด ก็รออีกจักหน่อย หลวงพ่อก็ย่างลัดป่ามาหว่างศาลานี่แหล้ว หม่องเมรุนี่ บรรยากาศดีๆ เอฟซี เมื่อคืนฝนตก แล้วก็มีแสงแดดออกอยู่ แต่ว่าหางบ่ฮ้อน ถือว่าใช้ได้ บรรยากาศ ฝนฟ้าเขียวขจีแล้ว เอฟซีเอ้ย บาดนี้บ่แล้งบ่แห้งแล้ว เบิ่งแหน่ ทางเพิ่น หญ้าเกิดเขียวก็ชุ่มฉ่ำแล้ว บรรยากาศถ่ายให้เบิ่ง นี่เมรุเพิ่น หม่องวัดป่าแห่งนี้ เพิ่นบ่ได้มาใช้เวียกใช้งานอยู่ทางนี้ เพิ่น ทางนี้อยู่ทางทิศตะวันตกของวัด มันเป็นดงอีก ดงแยกกัน ดงสองดง เป็นป่าดงดิบ เป็นโนน เป็นอันนี้ นี่แหละครับ เอฟซี อันประวัติที่เพิ่นนั่งเลข เพิ่นได้เลขย้อนต้นไม้สามนางเนี่ย ต้นไม้สามต้นนี่ อยู่ในนี่อะ มันมีของแปลกๆ ขึ้นให้เห็นทุกวันพระเลย ถ้างวดไหนเพิ่นอันนี้ คักๆ สัมผัสได้ดีๆ นี่ งวดนั้นละแป้งๆ เลย แต่ว่าถ้าเพิ่นสัมผัสบ่ได้ดีปานใด มันก็หลอน เห็นบ่ เลขทีละเข้าทีละโต สองโต ทีละโต ทีละเอยอยู่นั่น งวดที่ผ่านมาว่าหั่น ผิดทีละโต ทีละแต้ม ทีละแต้มอยู่ ถ้าเพิ่นนั่งดีๆ สมาธิดีๆ แน่นๆ บ่มีคนรบกวนเพิ่นยามค่ำยามคืนนี่ เอฟซี บ่โทรมากลางคืนนี่ เพิ่นได้ทุกงวดนั่นแหละ ตั้งแต่ว่าหางเอฟซีที่ให้เบอร์ออกไปก็เป็นการรบกวนเพิ่นยามกลางค่ำยามคืน เพิ่นก็เฮ็ดหยังก็บ่ได้ บัดนี้โทรมาถามเพิ่น ถ้าบ่ให้เบอร์โทรติดต่อไป เอฟซีก็ต่อว่า จั่งทางพวกผมนี่ว่าหวงไว้เฮ็ดหยัง หวงพระไว้เฮ็ดหยัง เพิ่นว่า มันก็บ่แม่นครับผม นี่ล่ะสิ่งจำเป็นในแนวไหนมันก็เฮ็ด เฮาเฮ็ดลงไปก็ ลางเทื่อก็ว่าดี ลางเทื่อก็บ่ถูกใจ มันบ่ถูกใจเบิดสู่ผู้สู่คนนะครับ บัดนี้ก็ขอให้เอฟซีต้องเข้าใจเด้อ บัดนี้เทื่อหน้าเทื่อหลัง ยามค่ำยามคืน จะได้โทรมารบกวนเพิ่น เพราะว่าเพิ่นจำศีลภาวนา เพิ่นสวดมนต์ พระวัดป่านี่ ถ้าเพิ่นสวดมนต์สวดรวมกันก็คืออยู่ในโบสถ์ตอน 4 โมงแลง 5 โมง ฮอด 6 โมงเพิ่นก็ออกมา บัดนี้พักผ่อนแล้ว ทุ่มหนึ่ง 2 ทุ่มนี่เพิ่นก็เข้าจำวัดของเพิ่น เพิ่นก็เข้าสวดมนต์ส่วนตัวเพิ่น ภาวนาจำศีลเพิ่น ส่วนตัวเพิ่นสิมีอยู่แบบนี้ตลอดล่ะครับ ถ้ามีการรบกวนเพิ่นก็บ่ได้สวดมนต์แล้วบัดนี้ ก็เลยกลายเป็นเดิกดื่นเที่ยงคืนไป คุยกับคนนั้นแหน่ คนนี้แหน่ ก็เลยบ่ได้สวดมนต์ภาวนา ก็เลยกลายเป็นบ่ได้ อันนี้บ่เข้า เลขก็บ่เข้า เห็นมาก็บ่มั่นคงนะ แบบว่าได้มาปุ๊บ มันก็ผันบ่อยู่บ่หยัง ก็อันนี้เฮาก็โทษผู้ใดก็บ่ได้ ก็ขอให้เอฟซีจงเข้าใจว่าเป็นหยังคือบ่เขียนเบอร์โทรเบอร์หยังให้เพิ่นแหน่ ให้เพิ่นติดต่อเพิ่นได้แหน่ อันนี้นี่ล่ะ คือให้ลงไปก็มันเป็นการรบกวนจั่งซี้ล่ะครับ ทางพระนี่ ก็เลยกลายเป็นแบบว่าเฮาก็ขออโหสิหลายๆ ที่อันไหนลงไปถ้าบ่ถูกใจเบิดสู่ผู้สู่คนก็ดี เอา เดี๋ยวรอเพิ่นกำลังขึ้นมาครับผม มื่น มื่นเด้อ ฝนตก หัวเข่าแตกเลย มื่นฝน เดินทาง นิมนต์ฉันน้ำฉันอะไรกัน นิมนต์ นิมนต์ครับหลวงตา เย้ หลวงตาเพิ่นก็อยู่ในป่าเลยเด้อ ห่างจากตลาด ห่างจากหมู่บ้าน ความเจริญก็บ่ฮอดบ่ถึง เพราะว่ามันอยู่ในป่า มื้อนี้ก็สิมีแนวฝากแนวต้อนดีๆ แล้ววะ คงจั่งได้ด่วนโค้งสุดท้ายครับแน่แท้ มื้อนี้โค้งสุดท้ายเด้อนี่หลวงตา เอาแม่นๆ เด้อนี่ มื้อสุดท้ายเด้อนี่ สุดยอดเลยเด้อนี่ มื้ออื่นดอก ฟังซะนะ ขอบใจหลายๆ เด้อ เอฟซีเอ้ย ขนาดเลขบ่ถืกก็ยังติดตามอยู่ ขอบใจหลายๆ เด้อ ขอบใจหลายๆ เด้อ เป็นกำลังใจให้กัน เอฟซีเขาให้กำลังใจหลวงตาเด้อ คนไหนเขาติดตาม เคยติดตาม เคยได้ เคยอันนี้ ยามเข้าเขาก็ฮู้ ยามบ่เข้าเขาก็ฮู้ ยามเข้าก็ถิ่มกัน บ่แม่นเด้บ่ เขาก็บ่ได้ถิ่ม บ่ได้ปะ เขาก็ นี่ละ นี่ที่ผมเขียนไว้ให้นี่ นี่เขียนเลย ผมอยู่เลย เออ หลวงตาว่าอย่าถิ่มอย่าขว้างกันเด้อ พะนะเอฟซีเอ้ย ว่าซั่นว่า หลวงตาว่าอย่าถิ่มอย่าขว้างกันเด้อ ว่านะ ไปไหม้เด้อล่ะหลวงตา เห็นบ่ อยู่ในจีวรนั่นแหละ เออ ชื่อว่าเท้า ขอบใจหลายๆ เอฟซีเอ้ย โทรมาหาอาจารย์อยู่ หาหลวงตาอยู่บ่ แต่คนเพิ่นโทรเพิ่นก็โทรแล้วเนาะ เดี๋ยวธรรมดาแล้วเพิ่นก็ติดตามอยู่ เพิ่นก็ติดตาม เพิ่นติดต่อให้ตามอยู่ เพิ่นก็ติดตาม เพราะว่าเพิ่นเคยได้เคยอันนี้ดีนำ เพิ่นก็อันนี้อยู่ตลอดนี่ บ่แม่นว่าเขาก็สิได้ ยามเข้าของยังสิติดตาม ยามบ่เข้าก็บ่ติดตาม บ่แม่น เขาก็ต้องติดตามทุกเวลา รถหยังเนาะ มีพวกขายลอตเตอรี่ ขายลอตเตอรี่ก็มารถ บ่กล้าลงมาดอก ส่วนมากมันเกิดฝั่งนี้แหละ มันเกิดฝั่งนี้แหละส่วนมาก เขาหาเก็บเห็ดทั้งในป่าในดง บ่ฮู้จักหาดอก ย้านเจอเห็ดเบื่อ แนวบ่เคยหาเห็ดในป่าในดง มันลืมไปหมดแล้วล่ะ เห็ดอะไร บ่ได้เคยสัมผัสตั้งแต่เด็กน้อยเนาะ ใหญ่มาแล้วก็ไปหากินทั่วที่ทั่วแดนเนาะ ใหญ่มาแล้วก็ไปหากินในกรุงเทพฯ บ่แม่นไปเก็บเด้ ไปหากิน หากินเป็นวันๆ ไปแล้ว เดี๋ยวครับ เอฟซี เบิ่งจักหน่อยก่อน เดี๋ยวให้เพิ่น อันนี้ เดี๋ยวเพิ่นสิได้ อันนี้ให้ดอก ต้องใจเย็นๆ จักหน่อย คงจั่งเข้าสู่บรรยากาศ เรื่องเลขเรื่องเบอร์ เอาให้อยู่ เอาให้แม่นๆ เด้อ หลวงตางวดนี้ เอาไปปู๊น ไปไกลๆ เอาจุดใหม่เนาะ ครับ บ่ จุดเก่าลงไปแล้ว มันก็เลยเอาจุดใหม่กัน เอาให้อยู่ เอาให้แม่น จับให้อยู่โลด เอาในนั้นอยู่แหละ ปากซอง วันนี้คือมา มื้อคันมาบ่เห็นเสียงห้อง เสียงการะงมซุมแซวแล้วมื้อนี้ มาให้กันพร้อมเลย มาให้กันพร้อมเลย มันให้มัดๆ ไปจั่งซั้นน่ะ แยกจุดหนึ่ง แยกจุดหนึ่ง แยกตรงไหนก็แยกเลย เอาโลด แยก เออ แยกเลยบ่ กระดาษกว้างอยู่ดอก เออ แยกโลด เออ กลับเลย บ่เป็นหยังดอก กลับไว้โลด ส่ำนั้นล่ะ โอ้ย คักจังวะ เกี่ยว 82 ก็ เกี่ยว 82 ก็บ่เอาเนาะ ก็เขียนลงไปข้างๆ กันนี่เด้ เนาะ เออ ก็จั่งซั้นเลยเนาะ เทิงๆ ขึ้นมาก็เขียน 52 ก็ได้สามคู่พอดี เสริม เอา กันไว้ 81 กำลังสวย กำลังงาม โค้งสุดท้าย นั่นเลขนิมิตเฮาบ่แม่นเลขคำนวณเนาะ ถ้าเลขคำนวณมันก็สิจับตัวเดียวได้เนาะ แม่นบ่ล่ะ อันนี้เฮานิมิตได้ จักมันสิอยู่หัวอยู่ท้ายอยู่กลาง เออ ว่าอยู่นี่แหละ แต่มันสิมาแบบใดก็บ่ฮู้แหละ เออ มาแบบไหนก็อย่าแล้ว ให้แต่มันมา เอาบาดนี้ เอฟซีเอ้ย เบิ่งเอาเด้อ หลวงตาเพิ่นก็ตั้งใจให้เต็มที่คือกันแล้ว โอ้ย ใบไม้ปลิวมา ใบไม้ใบไหลปลิว ลม บรรยากาศ ใส่อยู่บ่ เขียนอยู่บ่ ตัวนี้มันไปออกลาวแล้ว มันไปแล้ว มันก็กลับกันไว้หั่นละ บ่เป็นหยังดอก ถือว่าตัวกลับมัน มันสิออกจังได๋ก็ปล่อยมันออกหั่นแหล้ว บ่ปล่อยหัวมันดอก แต่ว่าตัวนี้มันไปออกลาวแล้ว มันยังอยู่ตัวนี้ ครับ ตัวนี้มันตายตัวแล้วนะ ตัวนี้ช่างมัน เขียนซื่อๆดอก มือมันลืม ยามมันมา มันก็มาแท้เด้เลขอะ ยามมันสิเข้า มันก็เข้าง่ายๆแท้เด้ ทวนโลดแล้ว บัดยามเฮาเผลอน่ะ มัน ฝันจังใด โอ้ย หมู่ลุยคุยแล้วผมฝัน ในช่วงนี้ฝันหมู่ลุยคุยแล้ว จักสิฝันแบบไหน บ่เป็นตนเป็นตัวเลย มันจิตบ่นิ่ง เพราะว่ามันไปทั่ว เจ้าของบ่ค่อยได้พักผ่อน บ่ค่อยได้อยู่บ้าน มาฮอดก็เมื่อยล้า สวดมนต์แล้วก็นอนเลย สวดมนต์ไหว้พระนอนเลย นอนเลย บ่ได้นั่งคือเก่า ถ้าบ่ได้นั่งอะ จิตก็บ่นิ่งเด้บัดนี้ ฝันก็ฝันไปทั่วเด้บัดนี้ จักหยังต่อหยังแล้ว สวดมนต์แล้วได้ภาวนาจักชั่วโมง 2 ชั่วโมงแหน่ก็ หรือจักครึ่งชั่วโมงแหน่ก็ยังดีเลย อันนี้บ่ได้เฮ็ดหยังได้หมดเลย อันนี้ก็ว่าโค้งสุดท้ายแล้วนี่ ติดตามให้ได้ โค้งสุดท้ายนี่ เลขมันเคยเข้าโค้งสุดท้ายนั่นล่ะ แต่ว่าได้มาติดตามโค้งสุดท้ายนี่ มับโลดเด้ เอาให้อยู่เด้อบัดนี้ ตัดให้อยู่ ถือว่าสุดๆแล้วเด้ เดี๋ยวเบิ่ง เดี๋ยวตัดเลขบ่เบิด เดี๋ยวผมสิตัดให้ตัวหนึ่ง เดี๋ยวสิตัดให้ ตัดเลขให้มันเบิด เดี๋ยวเกิดเลข 52 แล่นโพโวมาแล้วก็ มันจะว่าบ่ได้ตัดอีกละ เลขอยู่ในชุดเลขสามตัวเลย FC 5582 นะครับ แต่ว่ามาตัดเพิ่นกลับไว้ซื่อๆดอก 85 58 82 28 นั่น แต่ว่า 52 บ่ทันได้กลับ ให้ FC กลับเอา เลข 81 เพิ่นกันไว้ให้ FC ก็ให้เบิ่งเอา ให้พิจารณาเอาเด้อ แล้วคุ้มนก เบิ่งนำหลวงตาเอา หลวงตาเพิ่นเฮ็ดให้อิหยังให้ก็ดี ขอให้ FC เบิ่งเอา พิจารณาเอา ไปเป็นแนวทาง ให้ผมอธิบาย ผมก็อธิบายบ่ถืกคือกันแหละ นอกจากหลวงตาเพิ่นอธิบาย หลวงตาเพิ่นก็เว้าบ่เก่งอีก สิได้เบิ่งเอาคักๆ เด้อ โอเค เดี๋ยวสิให้เบิ่งชัดเจน นี่เด้อ บัดนี้ 582 85 58 52 81 82 28 เพิ่นกลับไว้ให้พร้อมเบิดแล้ว บัดนี้บ่เป็นหยังดอก ขอให้เอฟซีจงมีโชคมีหมานเนี่ยล่ะ ขอให้มาปังๆ เด้อ สาธุ สาธุ หลวงตาก็ดี เป็นหยังดอก วงบ่ อ๋อ เห็นแล้ว เรียบร้อยเบิดแล้ว บ่เป็นหยังแล้ว วงนำบ่ วงตัวไหน เอาโลด หลวงตาเด่นตัวไหน มักตัวไหน ปากกาบ่ติด ปากกาบ่ติด โอ้ มั่นใจ 82 อ้าว มั่นใจ 82 พะนะ มั่นใจ โอเค บาดนี้เห็นเบิดแล้ว บาดนี้ครับ สิพิจารณาเพ่งเล็งก็อัดอยู่ ลอยไปตั้งแต่ต้นไม้พี้ติหลวงตา ลอยไปตั้งพี้ละที่ว่า บาดนี้ อ้าว บาดนี้บ่เป็นหยังละ เห็นกันเบิดทุกผู้ทุกคนแล้ว บาดนี้ มาขั้นตอนสุดท้ายแล้ว อวยพรให้เอฟซีซะ ให้เอฟซีมีโชคมีหมานนำกันทุกผู้ทุกคนซะ ที่ได้เห็นคลิปนี้แล้วก็ดี จงโปรดเมตตาและปราณี ทุกคนคือว่า ที่ว่า เอา คือเอามือที่ว่านี่ล่ะ เปลี่ยนเป็นตีนขึ้นจะเป็นหยังอะ บ่เป็นหยังดอก มันอยู่แล้วล่ะ มันอยู่แล้วล่ะ มือคุบไว้บัดนี้ เอฟซีนี่มันมาดุอีหลีเนาะ อ๋อ เข้าห้องสุดท้ายแล้ว เออ เอา อวยพรให้เอฟซีซะ เด้อ ขอ สาธุเด้อ ขอให้มันหมาน ขอให้มันหมาน ให้ร่ำให้รวยเด้อ ทุกๆผู้ทุกคน ขอให้อยู่ดีมีแฮงสุข ขอให้ อยู่ สุขคน ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามีเด้อ จงนอนหลับฝันดีทุกๆคนเด้อ สาธุ สาธุ สา ธุ อายุ วัณโณ สุขัง พลัง สาธุ เด้อ บาดนี้เอฟซีเอ้ย บาดนี้ ท้ายสุดนี่ก็อย่าลืมกดไลค์ กดแชร์ กดเป็นกำลังใจให้หลวงตา เดี๋ยวเพิ่นสิได้ตัวมันหมานมาฝากมาต้อนอีกงวดหน้าต่อไป งวดนี้ให้พิจารณาเอาเด้อ ให้เป็นแนวทางไป 582 แล้วให้ไปตัดเอาครับ เอา ท้ายสุดนี้ก็ขออำลาพาจากเอฟซีสุผู้สุคน สวัสดีครับ